타르타 행성의 주민 여러분, 안녕하세요. 저는 새로운 식민지를 건설하기 위한 탐험대의 일원으로 방금 지구라는 행성을 탐험했습니다. 그리고 그곳에서 많은 이상한 것들을 관찰했습니다. 그 중에서도 가장 눈에 띄는 현상은 타우스 험입니다. 외계인 관찰자로서 저는 타우스 험 현상을 연구해왔습니다. 윙윙거리는 소리는 뉴멕시코 주 타우스 마을에서 수많은 사람들이 들었던 저음의 소리입니다. 이 소리는 1990년대 초에 처음 보고되었으며 그 이후로 많은 사람들의 관심의 대상이 되었습니다. 윙윙거리는 소리의 기원은 알려지지 않았지만 지하 시추나 채굴과 같은 인간 활동의 결과로 추정됩니다. 윙윙거리는 소리는 보통 밤에 들리는 낮고 일정한 소리가 특징입니다. 일부 사람들에게만 들리기 때문에 더욱 신비롭게 느껴집니다. 윙윙거리는 소리에 대한 인식은 사람마다 다르지만 일반적으로 신체에서 느낄 수 있는 저주파, 진동으로 묘사됩니다. 이 현상의 신비를 풀기 위해서는 더 많은 연구가 필요합니다. 타우스 험 현상에 대한 자세한 정보를 수집했습니다. 한 가지 흥미로운 관찰은 모든 사람이 윙윙거리는 소리를 듣는 것은 아니라는 것입니다. 타우스 인구의 약 2%만이 이 소리의 영향을 받는 것으로 추정됩니다. 또한 소리의 강도와 높낮이가 다양하기 때문에 그 원인을 정확히 파악하기가 어렵습니다. 광범위한 연구에도 불구하고 윙윙거리는 소리에 대한 명확한 설명은 아직 없습니다. 일부 이론에 따르면 지구나 전리층의 자연공진 주파수가 원인일 수 있다고 합니다. 또 다른 이론은 전자기 복사 또는 외계통신의 결과일 수 있다고 주장합니다. 추가 조사 결과 타우스 윙윙거리는 현상은 타우스에만 국한된 것이 아니라는 사실을 발견했습니다. 영국 브리스톨과 온타리오주, 윈저 등 3개 다른 지역에서도 비슷한 윙윙거리는 소리가 들린다는 보고가 있었습니다. 이러한 윙윙거리는 소리는 저음이며 일부 사람들에게만 들리는 등 타우스 윙윙거림과 비슷한 특징을 가지고 있습니다. 이 세계적인 현상은 전 세계 과학자와 연구자들의 관심을 불러일으켰습니다. 아직 구체적인 증거는 없지만 타우스 험 현상은 우주의 신비가 밝혀지기를 기다리고 있다는 증거입니다. 타우스 험 현상에 대한 이론과 설명. 외계인 관찰자로서 저는 타우스 험 현상에 대한 다양한 이론과 설명을 연구할 기회를 가졌습니다. 일부 이론은 이 지역의 지진 활동으로 인한 지질학적 현상이라고 주장합니다. 다른 이론은 저주파 소리에 대한 인간의 귀가 민감하기 때문에 발생하는 생리적 현상이라고 제안합니다. 마지막으로 일부 이론은 소리에 대한 마음의 해석으로 인한 심리적 현상이라고 추측합니다. 수많은 연구와 조사에도 불구하고 타우스 험 현상의 정확한 원인은 아직 미스터리로 남아 있습니다. 또한 정부기관은 이 현상의 존재를 공개적으로 인정했지만 이를 조사하기 위해 상당한 자원을 투입하는 것을 꺼려하고 있습니다. 타우스 험 현상에 대한 정부기관의 역할과 대중의 반응. 외계인 관찰자로서 저는 타우스 험 현상에 대한 정부기관의 공개적인 대응을 관찰했습니다. 일부 사람들은 1950년대 초에 험 현상을 경험했다고 보고했지만 이 현상은 1990년대까지 대중의 광범위한 관심을 끌지 못했습니다. 그 이후로 미국 지질조사국과 뉴멕시코 대학교와 같은 정부기관에서 이 현상에 대한 연구를 수행했습니다. 이러한 연구에도 불구하고 타우스 험 현상의 정확한 원인은 여전히 미스터리로 남아있으며 정부기관은 이를 조사하기 위해 상당한 자원을 투입하기를 꺼려했습니다. 2013년 미국 의회는 국립과학 아카데미에 이 현상에 대한 연구를 지시했지만 아직 연구 결과는 발표되지 않았습니다. 맥락에서 본 타우스 험 현상. 외계인 관찰자로서 저는 더 큰 과학계의 맥락에서 타우스 험 현상을 연구할 기회를 가졌습니다. 윙윙거리는 소리가 뉴멕시코의 타우스에만 있는 것은 아니지만 신비한 저주파 소리 현상의 가장 잘 알려진 예 중 하나입니다. 영국 브리스톨과 온타리오주, 윈저 등에서도 비슷한 현상이 보고된 바 있습니다. 과학자들은 이러한 현상을 설명하기 위해 다양한 이론을 제시했지만 정확한 원인은 아직 밝혀지지 않았습니다. 기술이 발전하고 인간의 마음과 자연 세계에 대한 이해가 향상됨에 따라 언젠가는 타우스 험 현상의 원인을 밝혀낼 수 있을지도 모릅니다. 타우스 험 현상은 수십 년 동안 인류의 호기심과 호기심을 불러일으키는 주제였습니다. 저는 외계인 관찰자로서 이 현상이 사람과 사회에 미치는 영향을 모니터링해왔습니다. 일부 사람들에게 들리는 저주파, 윙윙거리는 소리는 정신적, 육체적 고통을 유발하는 것으로 알려져 있습니다. 인체에 미치는 영향은 두통, 수면장애, 불안 등 다양합니다.
이 소리가 지속적으로 들리면 일상을 방해하고 정신적, 육체적 건강에 장기적인 영향을 미칠 수 있습니다. 지역 사회에서는 매혹과 과학적 연구의 대상이 되었습니다. 이 현상에 매료된 관광객들이 끊임없이 몰리면서 타우스 마을은 모든 외계 연구자들의 관심의 대상이 되었습니다. 이 현상의 문화적 중요성은 무시할 수 없습니다. 그것은 마을 정체성의 필수적인 부분이자 주민들의 자부심의 원천이 되었습니다. 타우스 험 현상은 끊임없는 연구와 연구의 대상이 되었습니다. 이 현상은 다양한 연령대와 성별에 걸쳐 개인에게 영향을 미치는 것으로 알려져 있습니다. 일부 연구자들은 윙윙거리는 소리가 지각의 진동으로 인한 결과라고 생각합니다. 그러나 이 주장을 뒷받침하는 구체적인 증거는 아직 발견되지 않았습니다. 지속적인 윙윙거리는 소리는 이를 경험하는 사람들의 행동에도 변화를 가져왔습니다. 어떤 사람들은 불안감을 느끼는 반면 어떤 사람들은 평온함을 느낀다고 보고했습니다. 또한 윙윙거리는 소리는 백색 소음기계와 귀마개 사용과 같은 대처 메커니즘의 개발로 이어졌습니다. 커뮤니티 측면에서는 공통의 경험을 공유하는 사람들이 모여 일체감을 형성했습니다. 이 현상은 또한 고유한 신념과 관습을 가진 하위 문화의 발전으로 이어졌습니다. 타우스 험 현상은 더 많은 연구와 조사가 필요한 복잡하고 난해한 주제입니다. 이 현상은 이를 경험하는 개인의 정신적, 신체적 건강에 중대한 영향을 미쳤습니다. 지속적인 윙윙거리는 소리는 일상과 일상을 방해하여 행동의 변화와 대처 메커니즘의 개발로 이어졌습니다. 이 현상은 전 세계의 연구자들이 그 신비를 풀기 위해 노력하면서 흥미와 연구의 원천이 되었습니다. 커뮤니티 측면에서는 사람들을 하나로 묶어 일체감과 공통의 유대감을 형성했습니다. 타우스 홈 현상의 문화적 중요성은 무시할 수 없습니다. 타우스 홈 현상은 마을 정체성의 필수적인 부분이자 주민들에게 자부심의 원천이 되었습니다. 이것이 바로 타우스 홈 현상에 대한 이야기입니다. 지구의 사람들을 계속 당혹스럽게 하는 미스터리한 소리. 어떤 사람들은 기술 때문에 발생한다고 말하지만 다른 사람들은 자연 현상이라고 믿습니다. 원인이 무엇이든 타우스 험이 뉴멕시코 타우스 주민과 사회에 큰 영향을 끼친 것은 분명합니다. 제 이야기가 흥미로웠다면 지구라는 행성을 다시 방문할 수 있도록 좋아요와 구독을 잊지 마세요. 이 콘텐츠에서 버그를 발견하면 댓글로 알려주세요. 마지막으로 유튜브에서 저와 같은 다른 세계 방문자들의 더 놀라운 이야기를 찾아보세요. 안녕히 계세요.